Welcome back to our channel Anutech. Learn English with Anu. Festival of Lights. వెలుగుల పండుగ. Blessings. ఆశీస్సులు. Darkness. చీకటి. Victory. విజయం. Lamps. దీపాలు. Fireworks. బాణాసంచాలు. How do you celebrate Diwali? మీరు దీపావళిని ఎలా జరుపుకుంటారు? Do you burn crackers? మీరు టపాసులు కాలుస్తారా? No, I am celebrating green Diwali. No crackers, no fireworks. లేదు, నేను హరిత దీపావళిని జరుపుకుంటాను. టపాసులు మరియు బాణాసంచాలు లేకుండా. I love celebrating eco-friendly Diwali. పర్యావరణ అనుకూల దీపావళిని జరుపుకోవడం నాకు చాలా ఇష్టం. I like bursting crackers on Diwali. నాకు దీపావళి రోజున టపాసులు పేల్చడం ఇష్టం. Get me some firecrackers. నాకు కొన్ని టపాసులు తీసుకొని రండి. Diwali is round the corner. దీపావళి దగ్గరలో ఉంది. Diwali preparations are in full swing. దీపావళి సన్నాహాలు జోరుగా సాగుతున్నాయి. There is festive atmosphere all around. చుట్టూ పండుగ వాతావరణం నెలకొంది. I like festive atmosphere of Diwali. నాకు దీపావళి పండుగ వాతావరణం అంటే ఇష్టం. There are so many firecrackers exploding all around. అక్కడ చుట్టూ చాలా టపాసులు పేలుతున్నాయి. Many people are scared to light up the crackers. చాలా మంది టపాసులు కాల్చడానికి
భయపడతారు. How many days are left for Diwali? ఇంకా దీపావళికి ఎన్ని రోజులు ఉంది? Diwali means the festival of lights or lamps. దీపావళి అంటే దీపాల పండుగ. The firecrackers are exploding. టపాసులు పేలుతున్నాయి. Light earthen lamps. మట్టి దీపాలు ప్రమిదలను వెలిగించండి. Pour oil into all the lamps. అన్ని దీపాలలో నూనె పోయాలి. Light up the cracker and run back. పటాసు వెలిగించి వెనక్కి పరిగెత్తండి. Let's go light or burst the firecrackers. పద టపాసులు కాల్చుదాం. Don't go closer, it can burst anytime. దగ్గరికి వెళ్ళకు, ఇది ఏ టైంలో అయినా పేలవచ్చు. Be careful while lightning crackers or fireworks. టపాసులు కాల్చేటప్పుడు జాగ్రత్తగా ఉండండి. Hold the sparkler away from you. క్రాకర్ని దూరంగా పట్టుకోండి. Take care of your clothes. మీ బట్టలను జాగ్రత్తగా చూసుకోండి. The ground spinner is whirling and children are hopping. భూచక్రం గిరగిర తిరుగుతుంది, పిల్లలు దూకుతున్నారు. The firecracker didn't go off. టపాసు పేలలేదు. Relight it up. దీన్ని మళ్ళీ వెలిగించు. The firecracker was dead. ఇది పేలని టపాసు. Stay away from burning crackers. కాలుతున్న టపాసులకు దూరంగా ఉండండి. Cover your ears because the bomb is about to explode. చెవులను మూసుకోండి, ఎందుకంటే బాంబు పేలబోతుంది. They are
లైటనింగ్ ద ఫైర్ క్రాకర్స్. వాళ్ళు బాంబులు కాలుస్తున్నారు. గెట్ సమ్ స్వీట్స్ ఫ్రమ్ మార్కెట్. మార్కెట్ నుంచి కొన్ని స్వీట్లు తీసుకొని రండి. ఐ విల్ లైట్ ద మౌంటైన్ క్రాకర్స్. నేను చిచ్చుబుడ్లు వెలిగిస్తాను. ఐ లిట్ ఎ స్పార్క్లర్. నేను టపాసును వెలిగించాను. I was really afraid of fireworks in my childhood. నేను నా చిన్నతనంలో టపాసులు కాల్చడానికి భయపడ్డాను. What an amazing crackers it was. ఇది ఎంత అద్భుతమైన టపాసు. It must be expensive. అది ఖరీదైనదిగా ఉండాలి. Don't burst the crackers near the vehicles. వాహనాల వద్ద టపాసులు కాల్చవద్దు. We will have fun today. ఈరోజు సరదాగా గడుపుదాం. Don't leave firecrackers around burning candles and diyas. కాలుతున్న దీపాల దగ్గర టపాసులు వదిలివేయవద్దు. Keep the children away from the bursting area. పేలుతున్న ప్రదేశం నుండి పిల్లలను దూరంగా ఉంచండి. Don't wear loosely hanging clothes. వదులుగా వేలాడే బట్టలు ధరించవద్దు. We should burn the green crackers. మనం గ్రీన్ క్రాకర్స్ కాల్చాలి. It is better not to use sanitizer on Diwali. దీపావళి రోజున శానిటైజర్లు వాడకపోవడమే మంచిది. Keep sanitizer away from fire. శానిటైజర్లను అగ్ని నుండి దూరంగా ఉంచండి. Thanks for watching.